శ్రీమన్నారాయణీయం తృతీయ స్కంధ పరిచ్ఛేదం 8వ దశకం ప్రళయానంతర జగత్ సృష్టి. ఏవం తావత్ ప్రాకృత ప్రక్షయాంతే బ్రాహ్మే కల్పే హ్యది మే లబ్ధ జన్మ బ్రహ్మ భూయస్త్వత్త ఏవాప్యవేదాన్ సృష్టిం చక్రే పూర్వకల్పోపమానాం సోయం చతుర్యుగ సహస్రమితాన్యహాని తావన్మితాశ్చ రజనీర్బహుశో నినాయ నిద్రాత్యసౌ త్వయి నిలీయ సమం స్వసృష్టైః నైమిత్తిక ప్రళయమాహురతోస్య రాత్రిం. తస్మాదృశాం పునరహుర్ముఖకృత్యతుల్యాం సృష్టిం కరోత్యనుదినం స భవత్ప్రసాదాత్ ప్రాగ్బ్రహ్మకల్పజనుషాం చ పరాయుషాం తు సుప్తప్రబోధన సమాస్తి తదాపి సృష్టిః. పంచాశదబ్దమధునా స్వవయోర్ధరూపం ఏకం పరార్ధమతివృత్య హి వర్తతేసౌ తత్రాంత్యరాత్రిజనితాన్ కథయామి భూమన్ పశ్చాదినావతరణే చ భవద్విలాసాన్. దినావసానేథ సరోజయోనిః సుషుప్తికామాస్వయి సన్నిలీల్యే జగంతి చ త్వజ్జఠరం సమీయుః తదేదమేకార్ణవమాస విశ్వం. తవైవ వేషే ఫణిరాజిశేషే జలైకశేషే భువనే స్మ శేషే ఆనందసాంద్రానుభవస్వరూపః స్వయోగనిద్రా పరిముద్రితాత్మా. కాలాఖ్యశక్తిం ప్రళయావసానే ప్రబోధయేత్యాదిశతాకిలాదౌ త్వయా ప్రసుప్తం పరిసుప్తశక్తి వ్రజేన తత్రాఖిల జీవదామ్నా. చతుర్యుగాణాం చ సహస్రమేవం త్వయి ప్రసుప్తే పునరద్వితీయే కాలాఖ్యశక్తిః ప్రథమ ప్రబుద్ధా ప్రాబోధయుత్వాం కిల విశ్వనాథ. విబుధ్య చ త్వం జలగర్భశాయిన్ విలోక్య లోకానఖిలాన్ ప్రలీనాన్ తేష్వేవ సూక్ష్మాత్మ తయా నిజాంతః స్థితేషు విశ్వేషు దధాత దృష్టిం. తతస్వదీయాదయి నాభిరంధ్రాత్ ఉదంచితం కించన దివ్యపద్మం నిలీన నిశ్శేష పదార్థమాలా సంక్షేపరూపం ముకుళాయమానం. తదేతదంభోరుహకుడ్మలంతే కళేవరాతోయపథే ప్రరూఢం బహిర్నిరీతం పరితస్ఫురబ్ధిః స్వధామభిద్వంతమలం న్యకృతంత్. సంపుల్లపత్రే నితరాం విచిత్రే తస్మిన్ భవద్వీర్య ధృతే సరోజే సపద్మజన్మాం విదిరావిరాసీత్ స్వయం ప్రబుద్ధా కిల వేదరాశిః. అస్మిన్ పరాత్మన్ననుపాద్మకల్పే త్వమిత్తముత్తాపితపద్మయోనిః అనంతభూమా మమ రోగరాశిం నిరుంధి వాతాలయ వాస విష్ణో. అస్మిన్ పరాత్మన్ననుపాద్మకల్పే త్వమిత్తముత్తాపితపద్మయోనిః అనంతభూమా మమ రోగరాశిం నిరుంధి వాతాలయ వాస విష్ణో. अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः। अनन्तभूमा मम रोगराशिं निरुन्धि वातालय वास विष्णु. ప్రళయానంతర జగసృష్టి అను 8వ దశకం సమాప్తం. నారాయణ నారాయణ గోవింద శ్రీమన్నారాయణ నారాయణ గోవింద. నారాయణ నారాయణ గోవింద లక్ష్మీనారాయణ నారాయణ గోవింద.